กราบสวัสดีครับ เอฟซี พ่อใหญ่การสุผู้สุคน เกษตรกรชาวนา พ่อใหญ่การพามานาห้วยคือเก่า เพราะว่ามาเบิ่งนาห้วย เพราะว่าพ่อใหญ่การหว่านตมไว้เนาะ ทางพุ้นพี่น้อง พ่อใหญ่การไปหยามแล้ว มันกำลังโผล่หน่อมาส่ำประมาณสักได้เซนหนึ่งนี่ล่ะ ปะลิปะเลาะปะเล โอ้ ถือว่าได้การแล้วล่ะ ถือว่า เพราะว่าน้ำที่พ่อใหญ่การเป่งออกกะเบิดสภาพเลยพี่น้อง เบิดแห้งเบิดซุหม่องเลย เบิ่งติล่ะ มันประจวบเหมาะกับฝนมันบ่ตกมาหนึ่งมื้อ สองมื้อ สามมื้อ สามมื้อมื้อนี้แล้วเนาะ สามมื้อมื้อนี้ล่ะ น้ำที่มันเอาเจาะแจ๊ะมันก็จะห้ง ที่มันห้งเอาเจาะแจ๊ะมันก็จะบกไปนำ แล้วพ่อใหญ่การก็เป่งทั้งไหทั้งอันนี้ล่ะ เป่งจนบกเบิดละเนาะพี่น้องเนาะ จนเป่งสองหม่อง ท่อน้ำทิ้งเป่ง โอ้ พ่อใหญ่การคิดว่ามันจะบ่บก มันก็บกจนได้ ทั้งแก่ไหทั้งก่นเนาะเขาเนาะ นี่เบิ่งติล่ะเนี่ย ฮอยส่ำฮอยพญานาคพุ้นเด้นะ ส่ำงูใหญ่พุ้นเด้ แต่ว่าสังเกตเบิ่ง มันมีแต่ฮูหนู มันมีแต่หนูเด้พี่น้องนี่ นี่หนูทั้งนั้นเลยนี่ นี่ฮอยตีนหนู ฮอยตีนหนูทั้งนั้นเลย เพราะฉะนั้นแล้วนี่ก็ฮอยตีนหนู หนูน้อย มันเป็นหนูน้อย หนูข่าจังซี่เนี่ย หนูข่าจังซี่นี่ มันเอาเข้าไปกินเด้ ถ้าเฮาหว่านวันนี้ มันเก็บเม็ดเข้าเก็บหยังไปกินคือกันเด้ หนูอ่ะ เข้าที่เฮาหว่านนั่น แต่ว่าถ้ามีน้ำมันก็จะบ่อันนี้เท่าใดเนาะ อันนี้พ่อใหญ่การซ้ำเนี่ย พ่อใหญ่การซ้ำ โอ้ ฮากมันบ่จมนี่หว่า มีหน้ามันลอยมา มันลอยมาเนาะ ฮากมันเข้าบ่เบิดนี่นะ ฮากมันบ่จมดินที่พ่อใหญ่การซ้ำนะ เข้ามันใหญ่ล่ะ มันจะได้ 2 เดือนล่ะ มันได้เดือนครึ่งแล้วพี่น้อง หว่านเมื่อวันที่ 18 19 เมษาพุ้นเด้ มันได้เดือนครึ่งล่ะ นี่ ถ้าวันที่ 19 มิถุนานี่ก็จะเกือบ 2 เดือนแล้วเนี่ย ได้เดือนครึ่งแล้ว แต่ว่าทั้งนี้ทั้งนั้นก็ถือว่าโอเคแล้วล่ะ พอพ่อใหญ่การหว่านซ้ำไปนำ ก็รอซุมที่มันหว่านซ้ำนี่ให้มันขึ้นมา มันก็จะถี่จึ๊บแล้วบัดนี้ แล้วที่จริงมานี่ เฮาตันน้ำไว้ได้เลยเด้เนี่ย ตันน้ำไว้เลย ได้เลย พ่อใหญ่การมีแฟ้มภาพแฟ้มข่าว โอ้ เกษตรกรรุ่นใหม่ หัวใจเกษตรกร บ่ง้อรัฐบาล บ่ง้อราคาข้าว ปีนี้นาของเพิ่น 30 ไร่บ่เฮ็ดเลย เพิ่นว่าราคาข้าวมันถูก เฮ็ดไปเฮ็ดหยังว่าซั่น ไผสิเฮ็ดก็เฮ็ด ไผสิเฮ็ดก็เฮ็ดว่าซั่น เพิ่นว่า แต่ว่าเพิ่นบ่เฮ็ดเลย บ่เฮ็ดหยัง บ่ให้เซาพร้อม เพิ่นว่า ไปฟัง ไปเบิ่งแฟ้มภาพแฟ้มข่าวกันซะก่อนพี่น้อง ใจไม่แข็งพออย่ากลับมาอยู่บ้านนอกนะวัยรุ่น นี่ทำนา ปีนี้นาปีไม่ทำจ้า ปล่อยนาให้มันร้างทิ้งไว้ คนก็ถามไม่ทำเหรอ ไม่ทำเหรอ ถ้าไม่ทำเช่าได้ไหม ไม่ได้ ไม่ให้เช่า ไม่ทำอ่ะ ก็จะปล่อยทิ้งไว้อย่างนั้น ใครจะทำไมอ่ะ แล้วนาเนี่ยติดถนนติดทางด้วยนะ ถามว่าอายไหม ไม่อายอ่ะ นาหนายิ่งกว่าคอนกรีตสามชั้นอีก จริง แต่แม่ฉันเนี่ยหน้าบางจ้ะ อาย ทำไมมึงไม่ทำ อายชาวบ้านเขา หนูไม่อาย แม่อายไหม ก็เอาปี๊บคลุมหัวเดินเลย หนูไม่อาย ใครจะทำไมอ่ะ ไม่ได้ขอใครกินนะเว้ย เอาดิ ขนาดเช่ากูยังไม่ให้เช่าเลย สภาพ ไม่ต้องอาย หยุดไปปีเดียวไม่ตายหรอก ทำงานเดือนนึงได้เยอะกว่าทำนาทั้งปีอีก จริงๆ สาระเลย ไม่งั้นคงเดือดร้อนกับการทำนาไปแล้ว ทำนาเอาสนุกเอาคอนเทนต์เถอะเนาะ เข้าใจกันด้วย ขอร้อง จะศูนย์แล้วนะ อย่ามาอ่อนไหวบอบบางอยู่บ้านนอกเนี่ย อย่า น้ำเนาะ น้ำหนองสาก็เต็มหมอกกอกล่ะ ปลามันออกพุ้นละ ฮู้นะ ฮู้ตรงลงเลยพุ้นนะ เออ มันก็ลอดไปพุ้นแล้วเนาะ ปลาข่อปลาหยัง มันไปอยู่ไฮ่นาไฮ่ใหญ่เบิดแล้วล่ะเนี่ย ตอนนี้มันไปได้เบิดล่ะ น้ำมันหลาย เป็นจังไหนพี่น้อง คอมเมนต์มาเว้ากันคือเก่าเนาะ จะเฮ็ดแบบเกษตรกรชาวนาท่านผู้นี้บ่ ถือว่าเป็นผู้หญิงที่ใจเด็ดมากๆเลย พ่อใหญ่การชมเชยเลยเนี่ย โอ้ ปลามันออก ปลามันออก นี่ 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 โอ้ ปลา โอ้ โถ บักใหญ่หนึ่ง โอ้ บ่ทันมันพี่น้องเอ้ย ปลาข่อนะนี่ โอ้ บ่ทัน มื้อนั้นก็จังซี่ละ มื้อนั้นก็จังซี่ละพี่น้อง พ่อใหญ่การจนเป็ดมีแต่ขี้ตมเบิด แต่ว่ากลางคืนปลานี่มันออกมาแบบนี้เนาะครับเนาะ โอ้ มันหาวางไข่วางหยังหั่นล่ะ เออ มันเข้าออกเข้าออก ตอนนี้มันเข้าออกเข้าออก ถ้าฝนตกดีๆนี่มันออกดีเด้ ปลาเนี่ย โอ้ ปลามันออก น้ำมันหลายเนี่ย น้ำมันหลาย พอน้ำพ่อใหญ่การเป่งลงหนองสา เออ เป่งลงไฮ่พุ้นแม่นบ่ ไฮ่ใหญ่ของเพิ่นพุ้น ที่นี่ หม่องนี่มันก็หล่นลงมาใส่หนองสาคือเก่าเนี่ยนะ ใส่หนองสาคือเก่า ปลาก็เลยได้น้ำว่าซั่น ปลาก็เลยได้น้ำเนาะครับเนาะ ว่าง่ายซะ ปลาได้น้ำใหม่มันก็กะลิกกะลี่ ยังว่าหั่นล่ะ ปลามันได้น้ำใหม่กะลิกกะลี่หั่นล่ะ อันนี้พ่อใหญ่การก็หนามมานบพี่น้อง นี่หนามมานบ พ่อใหญ่การซังแท้ๆ มันปักมันปวดมือ พ่อใหญ่การเห็นไหน พ่อใหญ่การเอาบักจกมากดไล่ก้นเบิดอะ พ่อใหญ่การซังมัน นี่อีกบ่นี่ นี่ แต่ว่าโกนมันก็หลายเนาะ โกนก็โกนออกบ่เบิดดอก มันก็หลายโพดนี่แหละ มาเบิ่งทางนี้ ข้าวที่พ่อใหญ่การหว่านตมไว้ ทางพู้นก็ถือว่าโอเค ยังมีเม็ดข้าวอยู่ กำลังซุมนี่ ซุมที่เฮาบ่ได้ปั่นนี่ มันจะออกช้าจักหน่อยเด้อ เพราะว่าเฮาเปล่งน้ำไปแล้ว แต่ว่ามันเป็นขี้ตมอยู่ มันก็จะปักลงดิน มันกำลังปักลงดินพี่น้อง มันกำลังปักลงดิน มันจะบ่คือเฮาปั่นเนาะ ถ้าเฮาปั่นนี่มันจะเกิดเร็วกว่า สังเกตเบิ่งแล้ว แต่ว่าเฮาต้องเปล่งน้ำออกให้เบิด ข้าวเจ้าใหญ่ หอมมะลิ 105 อู้ หม่องนี้ถอนไปดำนาเนาะ หม่องนี้ถอนไปสามได้เลยเนี่ย ห่างบาลังคางเข่งมึงแต่ละเนี่ย แต่ว่าเดี๋ยวมันก็เต็ม เพราะพ่อใหญ่การหว่านหมดแล้ว ซุมนี่หว่านเบิดแล้ว เดี๋ยวมันก็ขึ้นนะครับ เดี๋ยวมันก็ขึ้น เดี๋ยวมันก็เต็ม ปีกายแบบห่างแบบนี้ละ พ่อใหญ่การหว่านแบบนี้แหละเนี่ย ไปๆ มา โอ้ย เข้าถี่จึ๊บบัดนี้ ถี่โพด หญ้าซุมนี่ก็ตัดให้งัวได้เนี่ย เอาไปให้งัวเกี่ยวเอาเนาะ เพราะมันตัดยาก เกี่ยวมาเกี่ยวเอาให้งัวก็ได้ หญ้าบ่อึดล่ะตอนนี้ ขยันบ่แค่นั้นล่ะ เกี่ยวหญ้าเนาะครับเนาะ มาต่อพี่น้อง ในส่วนของน้องสาวคนนี้ เพิ่นเป็นคน น่าจะเป็นคนภาคกลางพุ้นล่ะ แต่ว่าเพิ่น โอ้ หัวใจแกร่ง หัวใจเด็ดเลย ยังพ่อใหญ่การบ่กล้าเด้บัดนี้ พ่อใหญ่การนี่อายุส่ำนี่ล่ะเนาะครับเนาะ แต่ว่าเฮ็ดนามาหลายปีแล้ว แต่ว่าพ่อใหญ่การก็บ่กล้าปล่อยนาถิ่มรกร้างไว้เด้พี่น้อง พ่อใหญ่การใจบ่เด็ดแบบเพิ่นเด้ แต่ว่านางนี่ก็ถือว่า โอ้ ยอมรับใจเพิ่นเลยเนาะ ใจเด็ดแท้ๆ ที่ว่าใจเด็ดเพราะว่าเพิ่น หนึ่ง เพิ่นบ่ปล่อยนาให้ไผเซา อย่างที่สอง เพิ่นบ่เฮ็ดนา เพิ่นบ่เฮ็ดเลย แต่ว่าเพิ่นมีงานส่วนตัวเด้พี่น้อง เพิ่นมีงานประจำเนาะเนาะ เพิ่นเฮ็ดงาน เพิ่นว่าเพิ่นเฮ็ดหยังบ่ฮู้ล่ะ เพิ่นว่าเฮ็ดงาน เพิ่นมีงานอยู่ แต่ว่าจักว่าธุรกิจส่วนตัวหรือว่าเฮ็ดงานประจำบ่ฮู้ เพิ่นว่าเดือนหนึ่งได้หลายกว่าขายข้าวก่อน ขายข้าวอีกเพิ่นว่า ก็แสดงว่าเพิ่นมีรายได้หลายเนาะครับเนาะ เพิ่นก็เลยบ่ค่อยเดือดร้อน เพิ่นบ่เดือดร้อน เพิ่นปล่อยเลยเด้ ปล่อยให้รกร้างเลย พ่อใหญ่การไปส่องเบิ่งเพิ่นแล้วเนาะครับเนาะ ก็อีหลี เพิ่นบ่เฮ็ดอีหลีเลย เพิ่นก็ปล่อยให้มันรกร้างไปเลยเนี่ยนะ ปล่อยให้มันรกร้างไปเลย เพิ่นบ่เฮ็ดเลยเนี่ยนะ โอ้ ก็ถือว่ายอมรับหัวใจเพิ่น หญิงแกร่ง ถือว่าเป็นหญิงเกษตรกรชาวนารุ่นใหม่ แล้วก็เป็นหญิงแกร่งพี่น้อง เพิ่นว่าแม่เพิ่นนี่ โอ้ย อายบัดนี้ บ่เฮ็ดนา ปล่อยให้หญ้าขึ้น เพิ่นว่าแม่เพิ่นหน้าบางว่าซั่น อายว่าซั่น แต่ว่าเพิ่นก็บอกแม่เพิ่นบ่ต้องไปอาย ถ้าอายก็เอาปิ๊บคลุมหัวมันว่า แต่ว่าเพิ่นก็ว่าเงินเดือน เฮ็ดงานเดือนหนึ่งได้เอาให้แม่หลายกว่าเฮ็ดนาอีก บ่ต้องไปทุกข์ไปยากมันว่าซั่น ราคาข้าวก็บ่แพง จักราคาข้าวปี 68 69 นี่ บ่ฮู้ว่าราคาจะแพงบ่ ข้าวใหม่เด้ เพิ่นว่า แล้วอีกเรื่องหนึ่งก็คือ ค่าปุ๋ยค่าหยังมันก็ยังว่าหั่นล่ะพี่น้อง ค่าปุ๋ยค่าหยังมันก็แพงเนาะครับเนาะ เพิ่นก็เลยบ่สนใจเลย แต่ว่าพ่อใหญ่การติบ่เฮ็ดก็บ่ได้เด้พี่น้อง เพราะว่ามีภาระค่าใช้จ่ายเนาะครับเนาะ ได้เล็กได้น้อยก็ซ่างมัน พยายามลดต้นทุนไปหั่นล่ะ พยายามลดต้นทุนอย่างเดียวตอนนี้ แต่ว่าขนาดพยายามแล้วเด้ พยายามเรื่องปุ๋ย พ่อใหญ่การหว่านปุ๋ยขี้ไก่อัดเม็ดเนาะ เบิ่งดิน ดินมันดำปื๊ดเลยเด้พี่น้อง น้ำก็แดงจึ่งขึ่ง เสียดาย เสียดายคักแหละ น้ำขี้ไก่มันละลาย เพราะว่าเปล่งถิ่มเนาะครับเนาะ เปล่งถิ่มเบิดอะ แต่ว่าส่วนหนึ่งมันก็ไหลแล้ว เพราะมันปุ๋ยมันละลายแล้ว มันมีน้ำ แต่ว่าก็จะได้ดีไฮ่ใต้ ไฮ่ของเพิ่นพี้ละนี่ เห็นบ่เด้อ เริ่มเขียวดำปื๊ดแล้วทั้งพุ้น ดำเขียวปื๊ดแล้วบัดนี้ แต่ว่ามันจะละลายช้าจักหน่อย เพราะมันเป็นปุ๋ยขี้ไก่อัดเม็ดเนาะครับเนาะ สนใจก็สั่งพ่อใหญ่การได้เด้อ 100 กระสอบ พ่อใหญ่การส่งทั่วราชอาณาจักร 100 กระสอบเด้อพี่น้องเด้อ ถ้าสั่งพ่อใหญ่การ ลดต้นทุนในการผลิตปีนี้ ใส่ปุ๋ยขี้ไก่อัดเม็ด ปุ๋ยสูตรเริ่มต้น เฮาจะไปใส่ปุ๋ยเคมีช่วงปุ๋ยรับรวงพุ้นละ ปุ๋ยก่อนตั้งท้องนะ ปุ๋ยรับรวงเนาะครับเนาะ ใส่สูตรเสมอก็ได้ ใส่ปุ๋ยเต็มสูตร เพิ่นเอิ้นปุ๋ยเต็มสูตร มันจะได้มากได้ผลเนาะครับเนาะ แต่ว่าปุ๋ยสูตรเริ่มต้นนี่ ใส่ปุ๋ยขี้กาอัดเม็ดซะก่อน เพราะว่ามันจะบ่ต้องได้ใส่ซื้อปุ๋ยเคมีมาหว่าน มีฮอดขี้กระเดือนพุ้นเด้พี่น้อง ปูปลานาไม้อุดมสมบูรณ์อยู่ อีกจักหน่อยมาเบิ่งเด้อ พ่อใหญ่กันจะเอาปลาตรงลงลีให้เบิ่ง โอ้ สมบูรณ์พี่น้อง เพราะว่ามันบ่ได้มีสารเคมีเนาะ มันบ่มีสารเคมี เป็นปุ๋ยอินทรีย์ ปุ๋ยขี้ไก่อัดเม็ดล้วนๆเลย ข้าวมันก็งามอยู่แล้วเนาะ ขี้ไก่อัดเม็ด มันเป็นขี้ไก่อยู่แล้ว สนใจพ่อใหญ่กันสั่งได้ 065 เบอร์โทรพ่อใหญ่กัน 065 271 9722 โทรหาพ่อใหญ่กันได้ 24 ชั่วโมง บ่แม่น บ่แม่น เอาแต่กลางเว็นก็พอละ เอาแต่กลางเว็นก็พอละ เนี่ย พยายามลดต้นทุนในการผลิตพี่น้อง ปี 2569 นะ ที่ข้าวเฮาจะได้ขาย เพราะว่าปี 68 กับ 69 นี่ไร่ละพันก็บ่ฮู้ว่าจะได้หรือบ่ได้ ขนาดข้าวนาปังยังบอกว่าเริ่มต้นใหม่เบิดว่าซั่นเพิ่นว่า โอ้ย จักหยังเป็นหยัง ตั๋วกันไปเลยเนาะครับเนาะ ตั๋วกันไป บ่ให้ลงพื้นที่ บ่ให้เกษตรกรชาวนาเฮาลงพื้นที่เดินขบวนบ่ หรือว่าจั่งใดเนี่ยนะ โอ้ย ตั๋วกันไปทั่วทิศทั่วแดน นึกว่าจะได้แล้ว อุตส่าห์ไปทวงถามก็ว่าเริ่มต้นใหม่เบิดว่าซั่น จักตั๋วกันไปเฮ็ดหยังเนาะครับเนาะ แบบนี้บ่ดีเด้อ บ่มีความจริงใจ เดี๋ยวพ่อใหญ่กันพาไปเบิ่งก็ได้เนาะ เผื่อคาใจว่าพ่อใหญ่กันหว่านข้าวไปได้ 4-5 มื้อแล้ว ว่าตอนนี้เป่งน้ำออกเบิดแล้วนี่ ขนาดนี้ ขนาดนี้ นี่ นี่ ขนาดนี้บ่ได้ปั่นเด้พี่น้องนี่ นี่เห็นบ่เนี่ย นี่ ขนาดบ่ได้ปั่นนะนี่ นี่ นี่ เห็นบ่เนี่ย นี่ หม่องนี้พ่อใหญ่กันบ่ได้ปั่นก็คือหว่าน แต่ว่ามันจะมีน้ำเบลอเพอะพะอยู่นี่ มันเป็นขี้ตมนั่นล่ะเนาะ เนาะ น้ำแบบเป็นขี้ตมเนี่ย ทีนี้มาเบิ่งหม่องที่พ่อใหญ่กันหว่านตมเนี่ย นี่ เป็นตุ่ม เป็นตุ่ม เห็นบ่ กำลังขึ้น อันนี้ที่มันบอบบาง ที่มันอยู่เทิงๆ มันก็จะขึ้นก่อนเด้ ที่มันอยู่ที่ดิน ที่มันจมแห้งหลาย มันก็จะค่อยๆขึ้นมา มันยังขึ้นบ่พร้อมกันพุ้นน่ะ ยังขึ้นบ่พร้อมกัน เวลาเฮานั่งเบิ่งจังซี่นี่ อุ้ย ขาวเป็นผลึดเลย มันขาวเป็นผลึดเลย แต่ว่ามันกำลังอันนี้อยู่ กะปูก็หลายเด้นี่ เห็นบ่ ฮอยกะปูนี่ มันบ่มีสารเคมีพี่น้อง บ่มีสารเคมี พวกกะปู พวกหอย แต่ว่าหอยเชอรี่นี่ ไทบ้านเขามักกัน มันแพ้บ่ได้ เขาเก็บไปกินเบิดอะ อีกอย่างพวกนกกระสา นกปากห่างซุมนี่ มันหลาย มันลงมากินหอยเบิดละ ยกเว้นกะปูนี่ กะปูหลายๆ กะปูนี่ แต่ว่ากะปูนี่ ถ้ามันมีหลายนี่ มันมากัดต้นข้าวเฮาเด้ มันกัดต้นข้าวเฮา ไปละ เดี๋ยวขึ้นเทิงๆซะก่อนเนาะ ขึ้นเทิงๆซะก่อน เพราะว่าต้นข้าวมันกำลังแตกหน่อออกมา เวลาเฮาไปเหยียบมันก็จะหัก เนี่ย ซุมนี่ก็ถอนได้เนี่ย ถอนเอาไปดำซ้ำอีกจักหน่อยพุ้นละ รอตันน้ำตันหยังซะก่อน รอให้ข้าวแตกกออีกจักหน่อยซะก่อน เฮาก็ค่อยอันนี้เนาะครับเนาะ เฮาก็ค่อยมาซ้ำ บ่ยากดอก เห็นบ่ พ่อใหญ่กันซ้ำมันเหลืองๆนั่นน่ะ ที่จริงมาเฮาต้องตันน้ำไว้นั่นนะ แต่ว่าเฮาหว่านข้าวเสริมไปนำ ลึม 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 มื้อนี้ 2-3 มื้อที่ผ่านมานี่ อุ้ย ลึม ลึม ลึมเลย เกษตรกรชาวนาแถวชุมชนบ้านพ่อใหญ่กันหว่านข้าวกัน อุ้ย เร่งกันโลดว่าซั่น อึดอัด อึดอัดกันบัดนี้ โอ้ย อ่ะ ถือว่าหญิงไทย เกษตรกรชาวนารุ่นใหม่หัวใจแกร่งพี่น้อง นาจะเป็นบักหลายไร่หนึ่ง บ่เฮ็ดนาเลย เพราะว่าราคาข้าวประชดรัฐบาลนี่แหละ บ่เฮ็ดนาเลย บ่ง้อไร่ละพัน บ่ง้อรัฐบาล บ่ง้อเรื่องราคาข้าว บ่ทำนาเลยเพิ่นว่า ไผจะทำก็ทำ บ่ได้ว่า แต่อย่าดราม่าเด้อ ว่าซั่นเพิ่นว่า เพิ่นบ่เฮ็ด อีหยังก็แพง ว่าซั่น แต่ว่าราคาข้าวมันถูกโพด เพิ่นเลยบ่เฮ็ด แค่นั้น จุดประสงค์ของเพิ่น ถือว่าหญิงไทยหัวใจแกร่งนะครับนะ เกษตรกรชาวนารุ่นใหม่นี่ ยอมรับ พ่อใหญ่กันยอมรับเลย หัวใจแกร่งอีหลี แต่ว่าซุมเฮามันป๋าบ่ได้ติล่ะเนาะ ป๋าบ่ได้ เพราะว่ามีภาระครอบครัว อย่างน้อยก็เฮ็ดเอาไว้กินก็ยังดีนั่นน่ะ บ่ได้ขายซ่างมัน แต่เอาไว้กิน แต่ว่าตอนนี้นี่ ถ้าเกิดสงครามมาก็ต้องแบ่งปันซ่อยเหลือ บริจาคไปก็ให้กับชายแดนเฮานำเนาะครับเนาะ กับทหารผู้กล้า ได้กินข้าวกินน้ำ ส่งไปให้เพิ่น สีข้าวสีน้ำส่งไปให้เพิ่นพี่น้อง สมทบร่วมกัน แบ่งปันน้ำใจคนไทยนำกันนั่นละเนาะครับเนาะ คลิปหน้าพ้อกันใหม่ จั่งใดก็คอมเมนต์มาเว้ากันคือเก่า สวัสดีครับ